เอ้ย อยู่ก็ยังบ่มีหยัง พู้น ผู้เขาเจ้ามาเห็นพู้นบาดนี้ เอ้า พ่อใหญ่ ศาลานี่คือได้เฮ็ด ว่าซั่นน่ะ ได้วัตถุปัจจัยไปแผ่มาแต่ทางใดล่ะพ่อ เจ้าคือได้เฮ็ดศาลาให้พระอาจารย์ เฮ็ดกุฏิให้เพิ่นได้งามแท้ ว่าซั่น ซั่นล่ะพ่อ นี่รายชื่อลาวนี่ โอ้ย มื้อวานนี่ข้อยได้เว้าให้ลาวอยู่ว่า เจ้าคือบ่เข้าวัดเข้าวามาเฮ็ดบุญเฮ็ดทานแหน่ ว่าซั่นเด้ มันเป็นหนักไปซั่นเด้ ญาติโยมเอ้ย คนที่เขาเจ้าเฮ็ดอีหลีเขาเจ้าบ่ปากเด้ บุญมันกุศลนั่น ผู้มาฮู้นำก้นนี่สาธุสุดศอกพู้นแหล้ว ว่าพระบ่มีเสนาอาสนะอยู่ บ่มีน้ำประปาใช้ไปจังซี้ พอตื่นเช้าขึ้นมาลาวมาวัดนี่ บ่ได้เข้าวัดจักเทื่อซ้ำ มาทุกวันพระ มันมาเห็นแท็งก์น้ำตั้งเก้อเจ้ออยู่ ป๊าด เป็นรายชื่อ สาธุนำเบิดบ้าน เพื่อกุศลผลบุญมันยิ่งใหญ่ นี่แหละครับโยมเอ้ย เขาเจ้าว่าปิดทองหลังพระ กุศลผลบุญมันจะแรง ถ้าทานด้วยเอาหน้าเอาตา จังซั่นมันก็สิเป็นการที่เฮ็ดบุญเอาหน้า มื้อใดบ่มีเงินเบิ่งแล้วไปทานบัดนี้ มี 10 บาท ว่าซั่น โอ้ย ว่าซั่น เบิ่งแต่ขี่รถสปอร์ต เฮือนหลังต่อศาลาวัดนี่ ว่าซั่น ทาน 10 บาท มันสิอยากอายบ่บัดนี้ นั่นแหละ ญาติโยมเด้อ ท่านทำ อย่าไปทำในสิ่งที่ตัวตนไม่ใช่บุญ ทำด้วยใจที่จิตใจที่ให้มันมีแต่ความปลื้มปิติ ความยินดี ได้สิไปทานโดยการที่เฮานี่อยากได้หน้าได้ตา ถ้าการทานนี่เขาสิเห็นเองตัว ญาติโยม เฮาเฮ็ดกิจวัตรเป็นประจำ ประจำ ที่เฮาใส่เป็นประจำ เฮ็ดให้มันเป็นความเคยชินไปจังซั่น นั่นล่ะ มันสิเกิด บารมีเจ้าก็สิเกิดตั๊ว คนเฮามันสิสุข มันก็ต้องนับหนึ่ง นับสอง นับสามไป บางคนก็ย้านบ่เห็นก็สิแหล้ว ลงโซเชียลไปจังซี้แหล้ว เฮ็ดให้มันได้เกิดผลว่าซั่นเด้ ให้คนได้ยื่น ได้ซื่น ได้ย่อ ว่าเจ้าของนี่เก่ง ว่าเจ้าของนี่ใส่บาตรว่าซั่นแหล้ว จับมือข้างหนึ่ง จับถือโทรศัพท์ข้างหนึ่ง ซื้อถุงพู้นแหล้ว เดี๋ยวหลวงพ่อ ซั่นน่ะ จักภาพนะครับ พู้นแหล้ว ให้ใส่ฮอดหลวงพ่อมันถ่ายรูปให้ เราบ่เฮ็ดนำก็สิบ่ใส่บาตรเนาะ เราก็เฮ็ดนำไป ว่าซั่นแหละ ความสงสารของญาติโยม โดนๆ ได้ใส่ชุดขาว ว่าซั่น โอ้ย เนาะ เอา บ่ว่าหรอก ว่าบ่เป็นล่ะ บุญก็บุญอยู่ดอก แต่ว่ามันบุญพร้อมเฮิม ใส่ผ้าสรงจกจน สูบยากอกเท่าแขนนี่ เสื้อขาดๆ นี่ ขี่จักรยานมาวัดนี่ แต่ว่ามาซุมื้อ ซุมื้อนี่ นั่นแหละ ญาติโยมเอ้ย บุญของแท้เด้นั่น คนที่เขาเจ้าเจียมตัว เขาเจ้าบ่เฮ็ดให้มันเอิกเกริกนะ ไปไสล่ะพ่อใหญ่ เวลาเรียนนำครูบาก่อน ครูบาเพิ่นอยู่จั่งใดน้อ เพิ่นล่ะ ผู้บ่ไปวัดไปวา มีแต่คิดนำซื่อๆ เด้ เพิ่นว่า วันพระ มาแต่วันพระ